যাইতায় নি গো নাতিন, ইন্ডিয়া যাইতায়। ইন্ডিয়া যাইতায় নি গো নাতিন, ইন্ডিয়া যাইতায়। ইন্ডিয়া যাইতায় নি গো নাতিন, ইন্ডিয়া যাইতায়। শিলচর, কৈলাসহর, ত্রিপুরা আর আসামও দেখবায়। শিলচর, কৈলাসহর, ত্রিপুরা আর আসামও দেখবায়। তোমারে লইয়া ঘুরমু আমরার ইন্ডিয়ায়। তোমারে লইয়া ঘুরমু আমরার ইন্ডিয়ায়। সুন্দরের অভাব নাই, তুমি যে মুখা চাইবায় নাতিন। সুন্দরের অভাব নাই, তুমি যে মুখা চাইবায়। তোমারে লইয়া ঘুরমু আমরার ইন্ডিয়ায়। তোমারে লইয়া ঘুরমু আমরার ইন্ডিয়ায়। ধর্মনগর দিঘির পারো জুড়াই যাইব প্রাণ। ফুয়া ফুড়িন্তে ভরি গেছইন ফুচকার দোকান। ধর্মনগর দিঘির পারো জুড়াই যাইব প্রাণ। ফুয়া ফুড়িন্তে ভরি গেছইন ফুচকার দোকান। কৈলাসহর ঊনকোটি ইকো পার্ক যাইবায় নাতিন। কৈলাসহর ঊনকোটি ইকো পার্ক যাইবায়। তোমারে লইয়া ঘুরমু আমরার ইন্ডিয়ায়। ও নাতিন, তোমারে লইয়া ঘুরমু আমরার ইন্ডিয়ায়। মহিষের দুধের চা পাওয়া যায় কাঠালতলি গেলে। প্রত্যেক রায়ে মেলা জমে পৌষ মাঘ মাস এলে। মহিষের দুধের চা পাওয়া যায় কাঠালতলি গেলে। প্রত্যেক রায়ে মেলা জমে পৌষ মাঘ মাস এলে। সুন্দর সুন্দর রেল স্টেশন আর লম্বা গাড়ি চড়বায়। সুন্দর সুন্দর রেল স্টেশন আর লম্বা গাড়ি চড়বায়। তোমারে লইয়া ঘুরমু আমরার ইন্ডিয়ায়। ও নাতিন, তোমারে লইয়া ঘুরমু আমরার ইন্ডিয়ায়। কাঁধে কাঁধার হাত মিলাইয়া আনন্দে উড়ি, মুসলমানের ঈদে আর হিন্দুর পূজায় ঘুরি। কাঁধে কাঁধার হাত মিলাইয়া আনন্দে উড়ি, মুসলমানের ঈদে আর হিন্দুর পূজায় ঘুরি। সাবির বলে ধর্ম বর্ণ বিভেদ পাইতায় নায়। ও নাতিন, সাবির বলে ধর্ম বর্ণ বিভেদ পাইতায় নায়। তোমারে লইয়া ঘুরমু আমরার ইন্ডিয়ায়, তোমারে লইয়া ঘুরমু আমরার ইন্ডিয়ায়। ইন্ডিয়ায় যাইতায় নি গো নাতিন, ইন্ডিয়ায় যাইতায়, ইন্ডিয়ায় যাইতায় নি গো নাতিন, ইন্ডিয়ায় যাইতায়। শিলচর, কৈলাসহর, ত্রিপুরা আর আসামও দেখবায়। তোমারে লইয়া ঘুরমু আমরার ইন্ডিয়ায়, তোমারে লইয়া ঘুরমু আমরার ইন্ডিয়ায়। সুন্দরের অভাব নাই, তুমি যে মুখা চাইবায়। ও নাতিন, সুন্দরের অভাব নাই, তুমি যে মুখা চাইবায়। তোমারে লইয়া ঘুরমু আমরার ইন্ডিয়ায়, তোমারে লইয়া ঘুরমু আমরার ইন্ডিয়ায়, তোমারে লইয়া ঘুরমু আমরার ইন্ডিয়ায়, তোমারে লইয়া ঘুরমু আমরার ইন্ডিয়ায়। ওই বিরে, তুই আছস নি? না। দূর, তুই গেলে না তে? আমি তো গেলে না জানতে, কি মজা অইছিল। তুই রে, ঠিক ও, মানে কিতা যেন করস না নি, আস্তা দিন খালি আড্ডা মারার থাকি যাইস গিয়া দেখিস। ইতা আড্ডা মারা আমার ভালা লাগে, ইতার থাকি। দূর। ছি, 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 নাউজুবিল্লাহ, নাউজুবিল্লাহ। ই কি অবস্থা? আমরার দেশো ইতা নাই, ই যে বেপরোয়ামি চিন্তা করো, বা শুনা। ছি, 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 ছি। হে, আপনে ইনো খারাপর কিতা দেখলা, হে? আর আপনে যেন কইলা আপনার দেশো ইতা নাই, আপনে কোন দেশ থাকি আইছইন? অয়, অয়, মাতে বুঝা যার তাইন সৌদি আরব থাকি আইছইন। না, না, সৌদি আরব থাকি আইছি না, আমি ইন্ডিয়া থাকি আইছি। হে? আপনে ইন্ডিয়া থাকি আইছইন নি? ও, আপনে কার বাড়িত আইছইন? কার কিতা আপনে? ও তো, তুমাতান গাঁওর যে সুনাউল্লা, সুনাউল্লা নু আমার লেমটা কালর বন্ধু। ও সুনাউল্লার বাড়িত আইছি আমি। ও আচ্ছা, সুনাউল্লা নানার বাড়ি নি? তাইন তো আমার নানা, আমার মার চাচা। হে? হে তো আমার মাইর ঘরর ভাই। তে তো আপনে আমারও নানা। ও নানা, আমরারে ইন্ডিয়াত নিবা নি? অয়, অয়, যাইতায় না কেনে? ও হুনো বা সোনা, ইন্ডিয়া কত বড় দেশ। যাইতায়, ঘুরিতায়, ফাকাইতায়, আর কমসে কম তুমার নানা যত সময় আছইন, নানার বাড়িত তো যাইতায় পারো এক দুই চক্কর, ইতার লাগি নায়। তবে ডান্ডি কার্ড আছে নি? ই কিতা কও নানা? ডান্ডি কার্ড, ডান্ডি কার্ড আবার কিতা? ইখান আবার কিতা? ও, ডান্ডি কার্ড, ইখান আবার কিতা? ই নাম তো আমি কুনুদিন হুনলাম না। আমরার দেশো ইতা আবার নাই। অখানও চিন পাইছো না নি, পাসপোর্ট, পাসপোর্টর কথা কইয়ার। ইতা তুমাতান দেশো আছে, আমরার দেশো আছে। পাসপোর্ট ছাড়া এক দেশ থাকি আরেক দেশো যাওয়া যায় না। ও পাসপোর্টরে আমি কইলাম আমার ভাষায় ডান্ডি কার্ড। নানা, আপনে বড় মজার মানুষ। হকল মাতো দেখি রস লাগাইয়া মাতইন। আচ্ছা নানা, যেতা অউক, আপনার ইন্ডিয়াত একবার যাইতাম, নিবায় আমরারে? যাইবায়, যাইতায় না কেনে? ইখান কিতা একলা আমার নি? ও, ডান্ডি কার্ড নু বানানি লাগে, পাসপোর্ট বানানি লাগে, পাসপোর্ট ছাড়া তো আর যাইতায় পারতায় নায়। যাইবায়, খিয়াল থাকলে দাদার লগ ধরিলিবা, এ? অয়। যাইবায়, যাইবায়। আপনে থাকতে আমরার কিতা চিন্তা, আপনে তো একটা ব্যবস্থা করি দিবা। তুমি তো হিসাব করলে দুইজন নাতিন অসা। অয়। আচ্ছা, খারাপ পাইও না, আমি মনো করছি আরেকটা আর কি। আচ্ছা, তে যাইগি দাদা, না নি? আচ্ছা। গফ করো তুমি, তাই গফ। বউত খুশি অইছি রে বা ঠাকু ভাই তুমারে পাইয়া। আমি তুমারে বারবার কইলাম, তুমি এক সপ্তার লাগি আইলায়, তুমি আইতায় যাতে 1 বছর, 2 বছর, হারা জীবন অনো থাকতায় পারো করিয়া। ও দাদা, চাচা একেবারে অনো আইও না নি? না গো বইন, ইলা কিলা আইযিবে? নিজর বাড়ি ঘর, ছাই সংসার হকলতা ফালাইয়া কিলা আইতে? এর মাঝে দুই দেশর মামিলা। অউ দেখো রে বা ঠাকু ভাই, আমার নাতিন ইগু তুমার লাগি পাগল অইগেছে গিয়া। তুমি একটা মজার মানুষ বা। অউ দেখো আমার নাতিনে কিলা তুমার বায় চাইয়া গুলগুলাইয়া আছে। ইতা ভাইসাব আপনারার সারার মায়া, আর নইলে কইন চাইন, অউ বয়সো, অউ পরানো ডেঙ্গো ভর দিয়া এক দেশ থাকি আরেক দেশো আপনারারে দেখার লাগি আইনি? ভাইসাব তো হাছাউ কইছইন, বাড়িঘর থইয়া না আইয়া থাকবা বা কিলা? অউ তো ভাবি আমার দুধখান দুধ পাইছইন। একেবারে হাছা কথা, আমার নু ভবসাগর বড় অইগেছে গিয়া, অউ আঁস গরু ছাগল কততা আছইন, নাতিন অসায় চাওয়াচিতা করইন অবশ্য, করলে কিতা অইলো, যত সময় নিজর ভিতরে জান আছে, চকুর সামনে তো উবস্তর থাকা লাগবো না নি? ও দাদা, তুমি অনো আইও একেবারে, হিনো তো তুমার মানুষ আছইন, তারা দেখবা নায়, তুমি অনো আইয়া রিল্যাক্স করো। না রে বইন, অউ যে রিল্যাক্স না কিতা কইছো, ইতা নু আমি পারি না। অউ এমনে এমনে তুই আবার নাচ উচ করছ দিয়া, একটা তুলা দেখাই দিতাম পারবো। না, না, রিল্যাক্স মানে হচ্ছে বিশ্রাম করা। ঠাকু ভাই, দেখ, আমার ফুরির ঘরর নাতিন দেখ, কত মাশাআল্লাহ, কত সুন্দর। ফুয়ার ঘরর নাতিন, মাশাআল্লাহ, কত সুন্দর। আমার দুইও নাতিনে তুমারে পাইয়া, তারা তো হাবুডুবু খার, কথা বুঝছো নি? আয় রে সোনাউল্লা রে, আইজ থাকি 30 বছর আগে যুদি অখানতা দেখাইতে যুদি, আমারে তো ঋণী বানাইলিলে তুই, ঋণী বানাইলিলে। ওই, নাতিন অসা অইলা গি মায়ার জিনিস, ইতায় মায়া করইন। আর সারার বাদে আমরা তো বয়স অইগেছি গি, বয়স্ক মানুষ অইগেছি গি, ই বয়সো যুদি ইতায় আমরারে মায়ার নজরে যুদি চাইন না, তে আর কে চাইতো ক চাই? আর অউ যে আমি যে আইছি, অনো আইজ এক হাপ্তা অইয়া আছে, হাছা কথা। কুনবায় দিন গেছে আমি কইতাম পারি না, আমার যাওয়ার সময় অইগেলো গিয়া। সময় তো বেশি দিতাম পারতাম না, কইলাম না নি, আমার ভবসাগর বড় অইগেছে গিয়া, এর লাগিয়া এক হাপ্তা কুনবায় গেছে, অউ নাতিন অসারে লইয়া ঢং তামা করতে করতে গেছে গিয়া। আর সারার বাদে তোর অউ যে নাতিন যেগুয়া, ইগু ই জাতর তেল চুরি, মাতিয়া লাভ নাই। হুনো। দাঁড়ো আইলে বুঝা যায় না কুনবায় সময় যায়। আরে হুনো বা ঠাকু ভাই, এরে, আমার অউ নাতিন ইগু বড়, বুঝছো নি? দেখো, তুমার যুদি পছন্দ অয়, তে তুমার বয়স নাই 30 বছর কমাই দিমু, দিলাইমু নে আমার নাতিন অগু তুমার কান্দো তুলিয়া। না, না, আমি দেখতে কি এতটাই খারাপ যে এই বুড়া বেটার কাছে আমার বিয়া বইতে হইব? বুড়া কইও না নাতিন, বুড়া কইও না, আমার মন তো আগর জুয়ান, বুঝছো নি? আমার লগে আও ইন্ডিয়াত দেখবায়, আমার ঘরে কত আলি আলি গরিবরা, পাত্তা দেই না, আর তুমাতানরে পাত্তা দিলাইছি করি মনো করিও না যে তুমাতানরে আমি বিয়া করিলিমু। না, না, বড় অবহেলা করি আমরারে মাত্র। আরে না, না, হো কিতা কও নাতিন। ঢং করলাম, তামা করলাম, আমার নাতিন মাশাআল্লাহ, কত সুন্দর, কত সুন্দর। এরে, আপনারা কিতা নু শুধু ঢং তামাশা করলেই অইবো না, ভাতত কিচ্ছু খাওয়া লাগতো নায় নি? ই যে মজার মাত কথা চলের, ভাত না খাইলেও চলবো ভাবি, তবে হে আমার পুরা পেটো ভুক লাগি গেছে গিয়া। নানা যে মজার মানুষ, অউ কইন খাইতা, অউ কইন খাইতা নায়। ঢং করিয়ার বুঝস না নি? ঠাকু ভাই, আমার দুইও নাতিনে দেখলাম, তুমার ডেউয়া কাইত করিলা। ও সরলা, কইরা গরলা, জীবন করলায় ছাই। অখন দেখি এই দুনিয়ায় আমার। ও নাতিন রে। জি, কিছু বলবেন? ও বইন রে, তুমারে তো কুনুদিন দেখছি না এই গাঁওত, বাড়ি কই? আমি তো এই গ্রামের না, আমি ঢাকা থেকে আসছি। ইয়া আল্লাহ, ঢাকা, অত মোটা গাঁও থাকি তুমি আইছো নি, বউত নাম হুনছি ই গাঁওর। আচ্ছা, ই গাঁওত তুমার কিতা? এই গ্রামে আমার নানা বাড়ি, এখানে আসছি। নানা বাড়ি? এ রে, ও বইন, তুমার নানার নামখান কিতা? আমার নানার নাম সোনাউল্লাহ। এ, সর্বনাশ, এর লাগি তো আমি কই রে, ই দূরত্তি বেটিরে আমি নাতি কইয়া কেমনে মাতাইলাম। আসলে ও যে আমার আরেও বাড়ি, আর তুমি আমার নাতিন। তুমার নানা আমার দূরসম্পর্কে ভাই লাগে। আর তুমার মা, ওহো, বুঝছি, বুঝছি। বাক্কা কতদিন আগে তুমার মা ঢাকার এক ফুয়ার লগে ভাগিয়া গেছিল গিয়া, তার সুর উঠছিল। ও, তুমি মনে হয় তাইর ফুড়ি। তুমার মার নাম কিতা জানি অনো, ওই সালেহা, সালেহা, হে। আচ্ছা গো বইন, যাও, যাও, আল্লাহর আওলাদ, যাও, আল্লায় তুমারে বাক্কা শিয়ান করি দিছে, দেখা যায়। যাও, কই যাইতায়? একটু ঘুরতে বেরোইছি। না, ঘুরাইতায়, বালা করি ঘুরাইয়া চাইরো মুখা দেখিও। ওকে, আসি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাও। আল্লাহ, ইটা কিতা মাতলো, কত দিল, বেড়াল, বেড়াল, বুঝলাম না আমরা। যাই হোক, না, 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 কিন্তু বাক্কা শিয়ান। আমি বারবার বুঝাইলাম যে তুমি আমার বুঝ মানতায় না, কিন্তু একদিনও পস্তাইবা। আমি পস্তাইমু? সোনাউল্লায় কুনুদিনই পস্তায় না। টাকু ভাই অইলো আমার বাল্য বন্ধু, কথা বুঝছো নি? যা করি টাকু ভাইরে লইয়াই করমু। এর লাগি সোনাউল্লার কুনু কিচ্ছু আইতো আর যাইতো নায়। দেখছো নি বা, আমি কিতা কইলাম আর তাইন কিতা বুঝলা? তুমি আমার এমরা বুঝবায়। টাকু ভাই ইন্ডিয়ার থাকি আইছে পর থাকি দেখলাম তুমি আমার পিছে লাগছো, আর আমার টাকু ভাইর পিছে গুতাগুতি কররায়। এরে হুনো, ভালা অইতো নায়, ও কইলাম, খালি ইসমিস কররায়। আমি তো সাধে কইরাম না, যে সময় ইজ্জত লইয়া বাংলাদেশ থাকি ইন্ডিয়াত যাইবো, ও সময় বুঝবায়। আমার বন্ধুগু ফাঁকানির লাগি কয়দিন ধরি অনো থাকবো করি আইছে। তুমি আমার বন্ধুগুরে দুই চোখে দেখতায় পারতায় না। তার বাড়িত যে সময় আমি যাই, মাইগো আমারে কিয়ানো ঘুম পাতাইতো, কিতা খাওয়াইতো, কিতা না। এরে হুনো, একটু সাবধান অই যাও গিয়া। তুমার ইষ্টি কুষ্টি ওই যে ভাই বইন কিতা কিতি হকলকে হাবি কুষ্টি মাঝে মাঝে আইন। এ সময় দেখি গো, ইলা লেম্বা সেম্বা মাত মাতো না। ওই যে তুমি আমারে কইরায়, তুমার বন্ধু আইছইন পর থাকি, তার লগে আমি কুচাকুচি করতাম, তুমার ইমানে কও চাই, তার লগে কুনু খারাপ ব্যবহার করছি বা কুনু কিচ্ছু কইছি আমি? এই, তে তুই আমারে কিতা কইতে চাস? না, আমি কইতাম চাইরাম, ওই যে টাকু ভাই আর তুমার নাতিন বৃষ্টি যে আল বাইঞ্চইন, পরে নি মান সম্মান নষ্ট, ওটার তো তুমারে সাবধান করতাম। আমার নাতিন ইগু তার নাতিন নায় নি, তার নাতিন তো ও এর চাইতে বৃষ্টির চাইতে বড় আছে। এরে হুন, টাকু ভাই সম্পর্কে তুমরার ভুল ধারণা। টাকু ভাই তো সরল মনে আমার নাতিনরে লইয়া হবায় যার, হবায় যার। তারও তো নাতিন আছে। এরে খারাপ নজরে ইখান দেখিও না। আমার নাতিনও খুব পাক্কা এগু নাতিন। এমন কুনু কামো যাইতো না যে সোনাউল্লার ইজ্জত লইয়া টানাটানি করে। এরে হুনো, কেউরর চেহারা দেখিয়া মনর খবর কওয়া যায় না। কার কিতা মনো আছে, একমাত্র আল্লাহ ছাড়া কেউ কইতে পারে না। তারপর তুমি একটু সতর্ক থাকিও রে। ওই দেখো বা সোনা, ইতা নাতিনর হাল খবর, ইতা তো তুমি রাখার কথা। আমি কিতা নাতিনর পিছে পিছে আটতাম নি? আর যদি একটা উল্টাপাল্টা কুনতা টের পাস, ইখান সামাল দেওয়ার দায়িত্ব তো তুমার। এরে হুনো, হ্যাঁ। তারা চলাচল কিন্তু আমার ভালা মনে অর না। হ্যাঁ। তুমি তো করছো। ইটা আমরারও, আমরার চাচা একজনর। আচ্ছা। ইটা আনারস দেওয়ার সময় যতটা করি আমরা বাড়িত লইয়া যাই, আমরা দেই। আনারস তো মোটা অয় পাকে। অয়, অয়। বালা, বালা, ইতার লাগি না, অয়। আমরার যে বাড়ি আছে, আমরার বাড়ি থাকি অউ 7-8 কিলোমিটার অউ বাজু তো আনারসর বাগান আছে, বড় বড় বানারস ধরে উঠছইন, যে মিঠা আর যে রসালা। তোমরা ওগুলো যে মিঠা ওটা। হ্যাঁ? মিঠা নি? অয়। ওই বউয়ার কথা, ইনো তো রইদ আছে না নি? ফাঁকেদি রইদ পড়ে, ওই ইতার লাগি নায়। তোর চাচার কইলে নি? অয়। বালা অইছে, ইতার লাগি নায়। আচ্ছা, হে রে। আর কানো যাইতাম, বাক্কা হেরান অই গেছি। সামনে দিয়া আটি দেন আর একটু। আর খানো আটিতায়, তুমরার লাখান তো আমার আর পাওত রেইস নাই আগর লাখান, আমি তো আর ইলা আটা-উটি করতাম পারি না। এইটা কি কইতাছো নানা? তোমার কথায় বুঝা যাইতাছে তুমি এখনো জুয়ান আছো। ও হুনো নাতিনর কথা, কথায় বুঝা গেলে কিতা অইবো? বয়স তো আর একেবারে কম অইছে না, 97 বরস বয়স অইয়া হারছে। আচ্ছা দাদা, তুমি কিতা বাড়িত অলা হাসি ফুর্তি করো নি? আয় গেলে দেখবে নে, নানার কান থাকি কত কান পর্যন্ত পৌঁছাছে। না না, বুঝলাম না, বৃষ্টি কি তোমার সাথে ইন্ডিয়া যাইবো? না বে, ইটা এমনে ঢং করলাম, তামা করলাম। বৃষ্টি কুনু আর যাইতো পারবো নি? যদিও যাও তো তুমরা দুইওগু জামাই লইয়া যাইবায় কুনুদিন। ও নানা, অলা কিতা অনো উবাইয়া গপ করতাম না সামনেদি যাইতাম? সামনেদি যে সুন্দর সুন্দর জাগা আছে। না, যাইতাম, যাইতাম। কই থুড়া রেস্ট করিলাই, আর অউ ফাঁকো দুইগাল গপও করিলাই। আগেউ কইলাম না নি, তুমরার লাখান কিতা আমার অলা রেইস আছে নি? ইনো কই বইয়া রেস্ট নিতায়, চলো দোকানো গিয়া বই। ওই, ওই, অউ এখান হাছা কথা কইছত নাতিন। আমারও গলা উলা একেবারে হুকাই গেছে গিয়া, সামনে দোকান থাকি গিয়া তিনোগে কুনতা খাইমু, খাইয়া তুমরারে গিয়া ইন্ডিয়ার বর্ডার দেখাইয়া লিয়া আইমু। আমি ইন্ডিয়ার বর্ডার দেখতে যাইতাম না। কেনে? আমার পা বেদনা করতাছে। আমি যাইমু, আমি। তে আর কিতা করবায়? তে তুমি দোকানো অনো বইবায়, আমরা কুনতা খাইয়া বৃষ্টিরে লইয়া গিয়া ইন্ডিয়ার বর্ডার দেখিয়া চক্কর মারিয়া আইমু আর কি, বুঝছো নি? ওই, দেখবায়, দেখবায়, বর্ডারো কত লম্বা লম্বা পুলিশ আছে, এর মাঝে আতো বন্দুক যে লম্বা লম্বা। চাচা, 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 উবাউক্কা, অনো উবাউক্কা। কিতা বেটা? দরকার আছে। কিতা দরকার? চাচা, আপনারা ময় মুরব্বি গাঁওত থাকতে, এ গাঁওত যে এ রঙ্গলীলা শুরু অইছে, ইটা কিতা আপনারার চকুত পড়ে না নি? রঙ্গলীলা? ইটা আবার কিতা বেটা, হে? গাঁওত রঙ্গলীলা চলের আর আমরার চকুত পড়ে না। এরে একটু খুলিয়া চাচারে কছ না কেনে। চাচায় আবার হক্কল কথা বুঝি না রে বা। ও বা, জোয়ান ফুড়ি দুগু লইয়া ইন্ডিয়ান এক বুড়া বেটায় আস্তা গাঁও চক্কর দের, গাঁওটা বিনাশ করিলার রে বা। কিতা? ইন্ডিয়ান বুড়া বেটায় আমার গাঁওত আইয়া জোয়ান ফুড়িন লইয়া চক্কর চাক্কর দিয়া আমার গাঁওর ইজ্জতর বারোটা বাজাইতো? কার বাপর ক্ষমতা আছে ইখান করতো পারবো? এই কুন জাগাত দেখিয়া আইছো অখানতা ক। অইলে তারে আমি অখন উষ্টাইলিমু ফালাইয়া। এত সুজা নায়, গাঁওর আরক মাথা, অউ যে সোনাউল্লা, তানর বন্ধু টাকু ভাই ইন্ডিয়া থাকি আইছইন, তাইনও জোয়ান ফুড়িন লইয়া গাঁওত চক্কর চাক্কর দেরা। এ হে, অউ অনে বুঝছি। তে তো ইতা সোনাউল্লার নাতিন দুইগুরে লইয়া টাকু ভাইয়ে চক্কর চাক্কর দের নায় নি? হে, আচ্ছা, এই নাতিন কুটুম লাগে একটু চক্কর চাক্কর দিলাউক দেন, ঘুরাঘুরি করউক দে, দেখউক দে। ও বা, ঘুরাঘুরি তো বড় কথা নায়, রঙ্গলীলা চলের। বুড়া বেটার লগে দুইগু জোয়ান ফুড়ি কুনদিন যাইবাগি বাগিয়া। অলাখান অবস্থা শুরু অইছে নি গাঁওত? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইলাখান অইলে তো গাঁওর শেষ। গাঁওর অবস্থা শেষ। ইন্ডিয়ান বেটায় আইয়ারি আমার গাঁও থাকি শিয়ান দাক্কর ফুড়িন লইয়ারি বাগিয়া যাইবোগি। হে? না, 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 না। ই রঙ্গলীলা অইতে দেওয়া যাইতো নায়। ইখানর লাগি আমি এক ফয়সালা করতাম অইবো সোনাউল্লার লগে। জি অয়, অখান করউক্কা। আমরা কইলে তো আর কামো আইতো নায়। আমরা তো সাবারাবা। আপনে গাঁওর মুরব্বি আছইন, আপনারা মাতলে কামো আইবো। মাতমু, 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 চিন্তা করিস না, মাতমু। ও, ওটা দেখউক্কা। ও, দেখো। এ, নানা দেখি। নাতিন নি, বালা আছো নি? অয়, অয়। আপনারে রাস্তাত পাইলিছি, বালা অইছে। ও নানা, আমারে তো কিচ্ছু জানাইলা না। কিতা জানাইতাম? তুমি তো আমারে প্রস্তাব উস্তাব দিছো না যে তুমারে আমি জানাইতাম। কিতা যেন কইন না নি নানা, আপনে খালি হকলতার মাঝে ঢং করইন। আমি আপনারে কইছলাম না নি ইন্ডিয়াত লইয়া যাইবার কথা? তুমিও নাতিন কিতা যে মাতো কও চাই। ইন্ডিয়াত ইতা কইলেউ খালি অলা লইয়া যাওয়া যায় নি? তুমারে কইলাম না নি, হিদিন ডান্ডি কার্ড লাগবো, এর বাদে আরো কত নিয়ম কানুন আছে। যাইতে সময় ইমিগ্রেশন করা লাগে, সিল মারা লাগে, কততা করা লাগে, হকলতা শেষ করি এর বাদে যাইতায়। আপনে যুদি রাজি থাকইন, তে আমি সবতাত রাজি আছি। আর আপনে চেষ্টা করলেউ পারবা। ইখান মাত ফালাইবার কইছো না, অইলে এর বাদেও তো পারতাম নায়, চাইলেও পারতাম না, ইচ্ছা থাকলেও উপায় নাই। কারণ ছাড়ার বাদে আমার ঘরো নু মাইলে নেউরি আছে, তুমারে যুদি আর লইয়া যাইতে আমি নু ঘরো জাগা পাইতাম নায়। আমি নানারে কিতা কইতে চাইয়ার, আর আপনে কিতা মাত মাতইন, সবতার মধ্যে আপনে খালি ফাইজলামি করইন। বড় মজার মানুষ আপনে। অউ তো অখান কইয়াউ মাইলায়, ইতার লাগি নায়, যাইবায়, যাইবায়। অউ যে আইজ অতদিন থাকি আইয়া যে পড়ি রইছি তুমার গাঁওত, কমসে কম তো অবায় সোনাউল্লার বাড়ি বায় এক চক্কর গেলে তো তুমারে দেখলাম রে নানি। উপর তো পাইছো এলকু সারা প্রেম, উতলিয়া পড়ি যার গিয়া। আর নইলে অউ যে ই হাপ্তার মাঝে তুমারে পথে ঘাটেও পাইলাম না, আর হবায়দি গিয়া মুখও দিতায় পারো না। অউ দুই চাইর বাড়ি হবায় গেলেও তো তুমি সোনাউল্লার বাড়ি আমারে দেখতায় পারো। অত যুদি মায়া দাদার লগে। কিলা যাইতাম কইন চাইন নানা হে? কত যায় ঝামেলা আছে নানি। আর হিবাড়ি যেন যাইতাম, হিবাড়ির সোনাউল্লার নিয়ত বালা নায়। না, ইগু বয়স্ক মানুষ, বুড়া মানুষ, তার নিয়ত খারাপ অইয়া কিতা আইতো যাইতো। আমার লাখান যুদি জুয়ান উয়ান অইতো, আইচ্ছা, একবার মানিয়া নেওয়া যায়। ও, ইখানও ঠিক কইরা আপনে। অয়, আইচ্ছা, যাইবায়, ইন্ডিয়াত যাইবায়, সমস্যা নাই, এক কাম করিও, বাড়িত মাতিও, মার লগে মাতিয়া উতিয়া রাখিও। দরকার অইলে আর যুদি কুনু লাইন না থাকে, তে নানার লগ ধরিয়া কলে কলে যাইবায়গি, পার করি দিলাইমু। হাছা কইরা নি নানা? ওই, ওই, তুমি যুদি ইলা কও, তে আর যেবা করে আল্লায়, অসুবিধা নাই, যাইমুগি তুমারে লইয়া। আচ্ছা। আমার বড় শখ ইন্ডিয়াত যাওয়ার। যাইতায়, যাইবায়, যাইবায়। শখ থাকতো কেনে, নানা যতদিন আছি জীবিত, শখ থাকতো কেনে। নানার বাড়িত যাইবায়, অনো গিয়া থাকবায়, ইতার লাগি আর রইল নি? আচ্ছা, কইয়ার নাতিন, এলকু যাইগি, ই যে পথ ঘাটর মাঝে মানুষ উনুও নাই, আর একলা একলি জাগাত যুদি মানে দেখইন তে মনো করবা আরো কিতা কিতি, বুঝছো না নি? কোনবায় যাইতাতে? আমি ওবায়দি যাইতাম আছলো, যাইতায় নি? আমিও তো যাইতাম ওবায়, তো যাইতা। একলগে গপ করি করি। গপ করি করি যাইতায় তো, আচ্ছা, মানে সামনে ও একবারে যাইতাম। আচ্ছা, ই চলো, ইতার লাগি না, এর মাঝে আমি বিদেশি মানুষ বুঝবায় তো। বাদে আরো তিন বিড়ম্বনায় লাগাল পাইবো, এর লাগি আর কি। ফট করি যাই, ফট করি যাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম ওয়া রহমতুল্লাহি ওয়া বারাকাতুহু ওয়া মাগফিরাতুহু। কিতা খবর? না, ভালা আছইন নি? ইন্ডিয়ান টাকু ভাই। জি। আপনে যেটা শুরু করছইন, অউ মাত্র হুনিয়া আইলাম, ইটা তো ভালা নায় ভাইসাব। কিতা করলাম ভাইসাব? আমি কার বড়াখান ডুবাইলাম? না, কেউর বড়াখান ডুবাইছো না, তবে ডুবানির পথে। উল্টা পাল্টা গাঁওর মানষে মাতরা, অউ যে রেবা সোনা, আবিয়াতি ফুড়ি, এই যে তিতকিনা ফুড়িগুরে লইয়া চক্কর চাক্কর দিরায়, হে? ইতা পারে নি কওছাইন, গাঁওর মানষে নানান মাত মাতে। অউ কিতা কইন মসদ্দর ভাইসাব, হে? তিতকিনা ফুড়ি কইন কিতা? তাই তো অইলো গি আমার বন্ধু যে সোনাউল্লা, সোনাউল্লার নাতিন। তে সোনাউল্লার নাতিন অইলে তো আমারও নাতিন। এর মাঝে আমি আইছি আপনারার দেশো, দেখতাম, ঘুরতাম, ফাকাইতাম। অউ হিসাবে নাতিনে লইয়া আমারে ফাকার, আমারে দেখার ঘুরাইয়া। ইনো কিতা আমি অত বড় অপরাধ করলাম নি? এরে হুনো, ইলান কইলে অইতো না, নাতিন লইয়া তো চক্কর চাক্কর দিতায় ভালা কথা। কিন্তু তুমি যে হালতে চক্কর চাক্কর দিরায়, ইটা তো গাঁওর মানষে ভালা চউখে নেইন না, নানান মানষে নানান মাত মাতে। আমি এক খবর পাইছি, পাইয়াও তুমারে পাইয়া খান জিগাইলাম। আর তুমিও নাতিনরে, বয়সও তুমার, তুমিও নে বিয়াল্লা কইছো। দুই দিন বাদে তুমারে জামাই দেখিয়ারিয়া বিয়া দিতা, কিতা আরম্ভ করছো? একটু চক্কর চাক্কর কমাইলে অয় না নি? ও দাদা, তুমি ইতা কিতা মাতো? তাইন ইন্ডিয়া থাকি আইছইন, কত মজার মানুষ, আর তাইন ইতা দেখছইন না, অতার লাগি লইয়া ফাকাইরাম। আর তুমি যেলাখান কইরায় লাগের আমি না জানি কত বড় ভুল করছি। আর দাদা হিসাবে তাইনরে লইয়া আমি কিতা ঘুরতাম পারি না নি? ওই ঘুরতায়, ঘুরতায়। নিজর যুদি ভালা নিজে না বুঝে, তে পরায় কত বুঝাইবো, কও চাইবা সোনা। এরে, নিজর খাইয়া অত বুঝাইতাম পারতাম নায়। খালি অখানটাউ কইলাম যে নিজর ইজ্জত খান বাঁচাইয়া চলিও। তে আমরা ইনো বেইজ্জতির কিতা করলাম? ওই, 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 তুমি যে বাটে কইতরায়, কুনতা ইশারা ইঙ্গিতে তো কুনতা কইতায় চাইতরায়, খুলাখুলি কইলাও মসদ্দর ভাই, বুঝছো নি? আর আমি তো অইলাম কি, হিসাব করলে আপনারার গাঁওর মেহমান, আপনারার দেশর মেহমান, আমার লগে তো আপনে ইলা মাততা পারইন না। আমি কিতা অত বড় অপরাধ করিলিলাম? ভাইসাব রে বা, মেহমান তো বুঝলাম, মেহমান তো মেহমানর লাখান থাকতায় না নি বা সোনা। যুদি মেহমানে উল্টা পাল্টা কুনতা করো, তে মানষে কুনু আর মেহমান মানবো নি? তুমি ইন্ডিয়ার থাকি আইছো, আমরার দেশ ঘুরতায়, ঘুরাও, চক্কর চাক্কর দেও, ফাকাও, যেতা ভালা লাগে অতা খাও, বাংলাদেশো কুনতার অভাব নাই। তবে এমন কুনু ঘটনা ঘটাইও না, যেটায় অঘটনে রটনা ঘটি যায়। জি না ভাইসাব, ইখানতা চিন্তা করইন না জানি। ওই, ওই, কানো যাইতা যাওগি, আমরার সময়খান নষ্ট করিও না। নষ্ট করিও না। যেতাউ করউক্কা, উল্টা পাল্টা জানো কুনতা না, বুঝছো নি না? ওই সোনাউল্লা ভাইসাব, ওই সোনাউল্লা ভাইসাব, হুজুর। দেখো নি বা সোনা, নাতিন দুগুরে ডেঙ্গো ডেঙ্গো লাখান বাটাইয়া দিয়া, আর বেটা করে ওই সিদ্ধান্ত তোমার। ও সোনাউল্লা। ও, শেখুয়ে। ও ভাই, আও, ও ভাই, আও, তোমার লগে দেখা দরকার। এই, শেখুয়ে, চল, চল, চল। অখন আমি একলা আইছি। ও, গাঁওর ময় মুরব্বি অকল আইয়ার না, তাহলে তখন তোমরা গাঁওর সময় বুঝবা কিতার লাগে। কিতার লাগি আইছো, আর ইলা চিল্লারে কেনে ফাটালা? কিতা আরম্ভ করছো? কিতা আরম্ভ করছি? ই ফুড়ি শান সকল দুপুরে। হ্যাঁ। ই কিতার লাগি বুড়া বেটার লগে হারা গাঁওর মাঝে চক্কর চাক্কর দেওয়া, এই রকম বলি আরম্ভ করছো কেনে? এই, এগু বেটা অইলো কি আমার বন্ধু মানুষ, ইন্ডিয়ার থাকি ফাকানিত আইছে, আমার নাতিন অকলরে লইয়া ভাই রাস্তাঘাট দেখার, এর লাগি যেমন তুমার কিতা জ্বলিয়া উড়িয়া ছারখার অই যার নি? হ্যাঁ? সাদে জ্বলিয়ার নি, সাদে। সারা গাঁওর মাঝে কলঙ্ক রটাইরায় আমরা নাতিন দুগুরে দিয়া আর বুড়া বেটার লগে। এই মসদ্দর, মুখ সামলাইয়া মাত। না, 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 না। হ্যাঁ? ঘটনা ঘটে গেছে। হ্যাঁ? কিতা রে বইন, কিতা ঘটনাটা ঘটছে? একটু খুলিয়া ক। বৃষ্টি টাকু ভাইর সাথে পালাই গেছে। হ্যাঁ? ইটা কিতা হুনাইলে রে বইন? আর কিতাও নাই তো, ঘটি গেছে। অউ কথাখান কওয়ার লাগি না আমি আইছলাম। হায় রে হায়, হায় রে হায়, বাড়িত আইয়া পৌঁছিতাম পারলাম না, পৌঁছিতাম পারলাম না। তাজা তাজা গরম গরম খবর উপস্থিত। ও সোনাউল্লা, কই গেল তুমার টাকু ভাইয়ার নাতিন? কতবার কইছি, কতবার কইছি, পস্তাইবা, পস্তাইবা, ঘরো বইয়া কপাল চাটো, আর কিচ্ছু করার নাই। ভাবি, কুন্তা কওয়ার নাই। আসলে অউ যে কইন নানি, নিজে খাল খুদিয়া আনি ঘরর মাঝে কুমির আনিয়া হারানি, অলাখান হারাইছো। ইন্ডিয়ার বেটারে কিতার লাগি ইনো বন্ধুত্ব করিয়া আনলায়? অখন যে নাতিন লইয়া বর্ডার পার অইয়া গেছে গি, অখন কিতা করতায়? আও বুড়া বেটার লগে আবিয়াতি অতকুনি ফুড়ি গো, হায় রে হায়। আমি কিতা জানিয়া বই রইছি নি রে বা? আমার বাল্য বন্ধুয়ে আমার বুকুর মাঝে ফুকইন কুটবো, আর আমার নাতিনরে মনে হয় এমন কুনু ডুলা ডালা গপ দিয়া আমার নাতিনরে ফটকাই লাইছে রে, ফটকাই লাইছে। এ রে সোনাউল্লা ভাইসাব, খালি তার দোষ দিও না, ইনোর মাঝে তুমার নাতিনরও দোষ আছে। কুনু বেটায় জোর করিয়া কুনু ফুড়িরে নিতো পারতো নায়। তুমার নাতিন স্বইচ্ছায় গেছে, এর লাগি তো বর্ডার ক্রস করিয়া লইয়া গেছে গি। আর নাইলে তুমার অউ নাতিন গেল না কেনে? কেনে? এই, তুই আমারে একটু খুলিয়া কস না রে বইন। হাছাউ টাকু ভাইর লগে গেছে, না তুই আমার লগে ঢং কররে? সত্যি চলে গেছে। আমরা তিনজনে এক জায়গায় দাঁড়াইয়া গল্প করতেছিলাম, আমারে তো ওখানে বসায় রেখে ওরা দুজন বর্ডার ক্রস করে পালাই গেছে। না, না, না। অত চিন্তা করিয়া আর লাভ নাই। অখন মনর সুখে এখান গান কইতায় পারো। বর্ডার ভাইঙ্গা গেছে ইন্ডিয়া, ও নাতিন গো, বর্ডার ভাইঙ্গা গেছে ইন্ডিয়া।